Because there is Appyong is today I only just after 4 or 5 days now after I talk about the animal, it's me, you know, and I get the fever and very big eye, but now it's better little bit after I been to doctor and take the one spreader, and it now today is better, but I have fever, and now you know, and now 5 days already, and a little bit better today, but a little bit fever, and now have the very good weather in the. On the weekend, I hope everybody have a good summer, have a good day and good summer, good holiday. Then more months is to July. Now month time to every young to go to travel, right? Travel to holiday, and it's very nice weather here in Norway. All weekend, this weekend, all people to not from Norway to holiday this month, you know. I am not holiday. Yes, I am holiday to hospital. I have many teeth to hospital to control. And same I tell you, you know. Yeah, good dog. I will love a man. So one live. Pravai hello, Uka hi. No, Andrea, Yuli. So, I hope all of them had a pro or have been fed at all of them. Hey, like, Uka, I know so fine, why? Over sure, or the grade, or that we're grade. And for myself, the high, I get a fed, and for the yay fed, I get what dark no for grown up, yeah, sick, dumb, so, a fed, for about some sick meds. So yeah, this boy is pretty cool, sir. So yeah, we just feel that so can't just boy is friend that go all the way down. And same and same you see, after doctor says, yeah, what son cannot beat my. So I yeah, some pets do easy that some you have crap, and that they are little better and I that, but if boy is that better or yeah, favor head uka, then oh. So yeah, it does get look like for Greek, some of the shopper. So they are one little to my head Uka, no? So yeah, for like my, they get head blow for me, da. Men be clack, so you get so much of that, okay, because they will put it up that they call it go. So yeah, one little like you, but they cannot. It's on, and they say a little better, no, it does at the top. Yeah. แล้วกี่แม่นี่สิโน้ตสเปรย์แต่ละตัวแล้วสวิสก็กูแชร์พอมีนกุดจะไปยอปานุกุดนินฮันุสุสิกเอ็นโนะวิฟิกเรปไปเลยละไอ so ฮันะยอปานุทำให้สโนกเกอุ้มซิสว่าไม่มอเพิ่มแก่แม่เทคโนโลยีเดี๋ยวใหญ่ว่ามีมันจะเปิดเลยบิลลี่ฟิลาหุ่นเล็กคนน่าใช่ไหมโอ้สุดท้ายวิปแต่แท้ก็จะทำกันยับปะว่าเลยฟริ้งกุดมินใช่ไหมเจ้าอยู่น่าโน้มอสต์ก็ดีแต่งใช่ไหมเจ้าอยู่ใช่ a lot time you know about my son.And he have been sick
but now he's not sick. He can work because we have changed the filter. It needs any technology, you know. And now he's working. It's very good for me when I very bad and I don't need to use the his name root boot stocking. Mm-hmm. You see, work like this. You see, he work himself. Very good. I hope he's very, very good. Yeah, I'm very fast, isn't it? I want to be so we still go home there. I hope the everybody enjoy and can buy like this in your home. Only in your home, yes. He working around on the deep one, on the everywhere. He working himself and he come to put himself electric, you know. Han yok pa han sel lo han na no han pa di pu yok so han kom stop yam te han po strom sel so wal li bra sam dok ku she ai un ko sel le min kut no ma sok ka snok ka tai pi ko swadi ka tu kon พี่ก็มาอัปเดตอาการของพี่นะคะวันนี้ก็พี่ก็ป่วยมาเป็นอาทิตย์แล้วนะคะหลังจากที่โดนกลับมาจากบ้านพักร้อนก็ที่โดนตัวขนอดที่โดนที่พี่บอกนะคะว่าโดนตัวลิ้นกัดนี่มันเพิ่งยุบไปนะคะมันยุบไปหน่อยแล้วนึงแล้วนะคะแล้วมันกัดตรงที่ข้างที่พี่เป็นมะเร็งด้วยนะคะนี่เห็นไหมคะนี่มันยุบไปแล้วนะคะหน่อยนึงพี่ก็ยังมีอาการไข้อยู่นะคะก็มีอาการไข้อยู่นิดนึงนะคะยังมีอาการไข้อยู่วันนี้ด้วยนะคะก็ร้อนๆหนาวๆแล้วก็ร้อนหนาวร้อนหนาวร้อนหนาวอยู่ตลอดนะคะนี่คืออาการไม่รู้มันถ้ายังไม่หายคิดว่าจะโทรหาหมออีกแล้วนะคะวันจันทร์เนี้ยเพราะว่าไม่รู้อาการไข้อะไรนะคะแล้วปวดขามากปวดขาแล้วก็ชาขาไปหมดนะคะก็พี่ก็มาให้ดูกันนะคะพี่ก็อัปเดตเรื่องลูกชายพี่นะคะที่ว่าป่วยเหมือนแม่นะคะก็เนี่ยค่ะเขากำลังทำงานอยู่นะคะเดี๋ยวเนี่ยค่ะเขาไปหมดเลยนะคะเดี๋ยวจะให้ดูนะคะเห็นไหมคะเห็นหรือเปล่าเดี๋ยวอุ้ยเดี๋ยวต้องไปเก็บรองเท้าก่อนออกมาลูกเดี๋ยวนะคะเนี่ยค่ะเห็นไหมคะหลังจากที่เราเปลี่ยนตัวฟิลเตอร์ไปแล้วนะคะนี่เห็นไหมคะเราไม่จำเป็นต้องซื้อของแพงเลยเห็นไหมคะเนี่ยเขาหยุดของเขาเองแล้วเขาถ้าเขาไปไหนไม่ได้เราก็ต้องช่วยเขาหน่อยหนึ่งนะคะออกมาลูกนะช่วยเขาหน่อยหนึ่งนะคะต้องคอยดูเขาไว้ว่าเราเขาไปไหนไม่ได้นะคะก็หลังจากที่เปลี่ยนตัวฟิลเตอร์ตามที่พี่บอกนะคะอิเล็กทรอนิกส์เทคโนโลยีใหม่ๆก็เหมือนที่บอกอะค่ะเห็นไหมคะเนี่ย400เองซื้อมานะคะไม่ต้องถึง 2-3,000 น่ะคนรวยเขาใช้ไม่เป็นเขาก็ทิ้งนะคะเราก็ไปประมูลมานะคะเห็นไหมเนี่ยเห็นไหมคะเขาไปหมดค่ะเขาไปใต้ไหนที่เขาไปได้เขาไปหมดแต่เราต้องระวังนะคะที่ไหนแคบมากๆที่เขาออกไม่ได้เราก็ต้องช่วยเขาหน่อยลูกชายพี่นะคะก็มันดีสำหรับพี่หน่อยนึงนะคะเพราะว่าเวลาพี่ป่วยนะคะเนี่ยเห็นไหมเขาดูดของเขาเองอะพอเขาเต็มแล้วนะคะพอเขาเต็มแล้วเขาก็พอเขาเต็มแล้วนะคะเขาเต็มแล้วเขาเห็นไหมคะเขาออกมาเองพอเขาเต็มแล้วเขาถึงตรงไหนนะคะเขาก็ดูดพอเขาเต็มแล้วเขาก็จะไปจอดเนี่ยค่ะไปจอดคือหมายถึงว่าถ่านเขาหมดนะคะหมายถึงว่าต้องไปเติมไฟนะคะเสียบแบตนะคะแบตหมดนะคะเขาก็มาจอดเสียบแบตของเขาเองนะคะเห็นไหมคะเนี่ยค่ะพี่ให้ดูนะคะเนี่ยก็มาคุยกันอัปเดตสนุกๆเนาะมันก็น่ารักดีอะค่ะดูเครื่องดูดฝุ่นไปนะคะแล้วก็เป็นไข้ไปด้วย ว่าจะทำปลาลักปลาไซมอนให้ไหมนะคะ I think is I have take out the salmon about the salmon make the salmon food
tradition Simon food because it's not good film and I think I have to make new one but wait a little bit maybe tomorrow or another day ยายท่านก็ยายสกอลล์ก็นี่ฟิล์มแมนจนลักอีเจ้าเดชุลักฟรามต์นะโอ้ยฮัททัดบุตรเป็นสลัดแต่ฟอทูฟิล์มพอแต่เดี๋ยวว่าอีกลบเดสโตย้ำมาแทนเดมอันเร่โฟกโซเดมวินิกแกยายลอกแกฟิล์มแมนอีเดนย้ำมาแทนเดมโซดาเดมเดมมอยัยสลัดแต่So no yai ah what is he from some so dog can share upon it then tradition and luck from mutton oh no we were a sit to share post stop สุดเกิดคุณโดนทันอยู่ได้ก็เหมือนที่พี่บอกนะคะก็ปลาลักปลาปลาไซมอนนึ่งนึ่งมะนาวหรือว่าอบเนยนะคะของอาหารท้องถิ่นของนอร์เวย์พี่ต้องลบออกไป2ฟิล์มนะคะเพราะว่าพี่ไปถ่ายในบ้านเขานะคะเขาไม่อยากให้ถ่ายในบ้านเขาอะค่ะพี่ก็เลยต้องลบออกนะคะแล้วอีกอย่างนึงถ่ายแล้วก็ถ่ายอีกฟิล์มนึงมันก็ไม่ดีด้วยนะคะเพราะว่าโทรศัพท์ถ่ายครั้งแรกพี่ก็ทำไม่เป็นเนาะตอนนี้ YouTube เขาก็ให้15นาทีแล้วนะคะเขาเริ่มจะให้พี่15นาทีแล้วนะคะก็ขอบคุณ YouTube นะคะที่ให้พี่นะคะนี่ก็คือมาอัปเดตกันว่าลูกชายทำงานยังไงเนาะมาดูลูกชายกันนะคะนี่นะคะลูกชายพี่เขาทำงานกันอย่างนี้ค่ะนี่นะคะเอานะคะเอาดูตรงไหนดูได้มันเสร็จไปเลยลูกนี่นะคะมันดีมากนะคะนี่มันดีพี่ขอบอกทุกคนเลยนะคะถ้าหากซื้อหาซื้อได้นะคะซื้อเลยนะคะเพราะบางเราไม่ต้องจำเป็นต้องไปซื้อของใหม่ของแท้ของดีๆอะไรเลยก็ได้นะคะนี่เห็นไหมพี่มาเปลี่ยนคือเขามีมาให้หมดเลยนะคะเนี่ยแล้วก็สามีไปประมูลมาได้แค่400เองนะคะเนี่ย400โครนจริงๆแล้วราคา 2-3,000 โครนนะคะเนี่ยแล้วทีนี้สงสัยเขาคิดว่าเครื่องมันไม่ทำงานเพราะเขาทำไม่เป็นหรือเปล่าก็เหมือนที่พี่บอกนะคะพี่สอนให้ทำแล้วนะคะว่าเปลี่ยนตัวฟิลเตอร์ยังไงเปลี่ยนตัวตัวปัดตัวแปลงยังไงนะคะโอ้มันหมดเวลาแล้วนะคะท่านก็เรามาแค่นี้กันนะคะก็ขอให้ทุกคนมีความสุขกับฮอลิเดย์นะคะแล้วก็เพราะว่ามันเป็นเดือนฮอลิเดย์พอดีเนาะเดือนกรกฎาคมเนาะทุกคนมีความสุขกับฮอลิเดย์นะคะแล้วก็อากาศดีมากอาทิตย์นี้ก็ขอให้สุขสมหวังกับฮอลิเดย์ทุกๆคนนะคะก็ขอให้พระคุ้มครองเดินทางปลอดภัยแล้วก็ไปเที่ยวเผื่อพี่ด้วยนะคะอย่าลืมติดตามพี่ลิดานะคะเพราะพี่ลิดาป่วยอยู่ค่ะยังไปไหนไม่ได้ตอนนี้ยังไม่หายไข้ขอบคุณมากค่ะ